歡迎大家收聽聽台語嘮英文。 Learning English in Taiwanese。今仔日欲講的單元是雞卵佇面頂，雞卵佇面頂。阿朱佮意阿華真久囉，最近伊發現阿華若親像是愛著別人，行為真奇怪，定定到了暗時就無見人，所以阿朱開始覕佇咧電火柱的後壁，想欲趁阿華無注意的時陣，看伊到底是佮啥物人來約會。毋過阿朱的行動失敗，覕了幾仔工攏無啥物款的發現。阿花看著這个情形，伊就苦勸伊講：你若是閣追查落去，到時陣你的面會有雞卵。 If you keep looking into this matter, you will end up with egg on your face. 阿朱聽著真憤慨，伊講：我是用喙食卵的，毋是用面。 I have eggs with my mouth, not my face. 親愛的聽眾朋友啊，雞卵佇面頂，敢講只是單純的氣話爾爾？恐驚毋是，因為若有雞卵拍佇你的面頂，你一定會感覺真見笑、真難堪，所以這就是難堪的意思。所以你若想欲講，這棟大樓定定著賊仔，予保全真難堪，你會當講： There have been a number of burglaries in the buildings, which has put egg on the security's face. 仝款，咱閣來複習一遍：雞卵佇面頂，也就是難堪的意思。 Egg on your face. 第一句，你若閣追查落去，到時陣你會真難堪。 If you keep looking into this matter, you will end up with egg on your face. 第二句，這棟大樓定定著賊仔，予保全真難堪。 There have been a number of burglaries in the buildings, which has put egg on the security's face. 真緊就到了欲共大家講再會的時間囉。若有任何問題，請寫佇後面共咱講。咱期待後一集再相逢。